পুলিশর লগে কিতা অইছে না অইছে, ই বিষয়টা পরে কইয়ার, তার আগে দেখউক্কা রে ভাই, সিলেটর আসমান অত সুন্দর লাগের, অত মায়া লাগের, ইবাদি চাইয়া বুঝার ক্ষমতা নাই, সারাদিন ধরি খেসা জড়ি দের। মানুষ ঘর থাকি বারইতা পাররা না। এখন আপনারা কইতা পারইন, অত যুদি মেঘ দের বউ, তে তুমি ঘর থাকি বারইলা কিলা? ঘটনা অইছে কি রে ভাই, সিলেটর আবহাওয়ার খবর তো আপনারা জানইন, অউ মেঘ, অউ রইদ, অউ শীত, কুনবালা কিতা আইবো রে ভাই, বুঝার ক্ষমতা নাই। অতার দায় আমি সুযোগ পাইয়াউ ঘর থাকি বারই গেছি, কই যেতা অইবো। তকদির বালা আছিল, অতার দায় ফট করি পাইলছি টমটম, টমটম পাইয়াউ আমি ড্রাইভারর গুড়িত বইয়াউ ক্যামেরা অন করি ক্যামেরা মুখা চাওয়া আরম্ভ করছি। বহুত শরমাইছি, আর শরমাইতাম না, শরমাইলে কুন্তা করা যাইতো নায় দুনিয়াইত। কইলাম না নি রে বউ, সিলেটর আবহাওয়া কিলান, অউ মেঘ, অউ রইদ, অউ শীত। দেখছো নি, মাততেও না মাততে রইদ আইছে কাম থাকি। যাইতা এখনো কইন চাইন। তবে এখন আমি যাইমু ফুরাইম ভাইর বাসাত, কারণ ফুরাইম ভাই আমারে কইছইন, তাইন আমারে লইয়া কই যাইতা ফাখানিত। এখন ঘটনা অইলো গিয়া, ফুরাইম ভাইর বাসা দেখরায়নি খুব সুন্দর, বেটা যেলা সুন্দর, বেটা বাসা অলা সুন্দর, আল্লায় যারে দেইন হকল বায় দিতেইন। বাসাত আইয়া হামাইও দেখি ফুরাইম ভাই অলরেডি কাম শুরু করিলিছইন, আমর ক্যারেট অগুন গাড়িত তুলরা তাইন। আমি এখন কিতা করতাম কুন্তা তুকাই পাইয়ার না, অত পারা আমর বক্স ইগুন যুদি তুলাত লাগি তাইলে আমি শেষ। বারইছি, বারইয়া ফুরাইম ভাইরে বুঝাইয়া কইলাম, "ভাই, আপনে থুড়া ভিডিও করউক্কা, আমি একটু তুলি গাড়িত, মানষে বুঝউক আমি কাম কররাম, আমি খালি মাত জানি না, কামও জানি।" ই দৃশ্য ইখান আবার দেখিল যে ফুরাইম ভাইর ভাতিজায়, দেখি আর বেক বেকাইয়া চার, ইগে তো বুঝের, ফুরুতা অইলে আইজকাইল দুনিয়াত হকলতা বুঝইন। পরিস্থিতি নিয়ন্ত্রণ আনার লাগি তারে উরো লইয়া আবার গাড়িত তুলার লাগি কত ঢং ঢাং করলাম, এরপরে আবার কামো মন দিলাম। অনেকে আমারে কইতা পারইন, "ভাই, অত পারা আম ইগুন গাড়িত তুললায় কেনে রে ভাই, ইগুন দি কিতা করতায় কুন্তা কও?" ঘটনা অইছে রে ভাই, ই আম ইগুন রাজশাহী থাকি ফুরাইম ভাই আনছইন। উদ্দেশ্য অইলো গিয়া ফাখানিত যাইমু, আর রাস্তাত যারে পাইমু তারে আম দিমু, বালা বালা আম ভাই, নিজে যেতা আম খাইতা মানষরে অতা দিতা, নিয়ম অখান অইছে। সওয়াবর সওয়াব অইগেলো, ফাখানির ফাখানি অইগেলো, বুঝছইন নি আপনারা হকলে? ফাখানির কথা কওয়ায় অনেকের মনো প্রশ্ন আইতো পারে, "ভাই, খালি ফাখানি ফাখানি কইরা, কুন জাগাত ফাখানি যাইরা ইখান তো কইরা না।" তাদের উদ্দেশ্য কইরাম রে ভাই, আমরা এই মুহূর্তে যাইরাম ফুরাইম ভাইর ভাতিজার বাসাত। ফুরাইম ভাইর ভাতিজা লন্ডন থাকি আইছে। যেমনে হুনছি রে ভাই, লন্ডন থাকি আইছে, হুনি আমার ইজাত খুশি লাগের, কারণ চাইরো মুখা মানষে আইএলটিএস কররা, আমি তো আইএলটিএস কররাম না। এখন আমি লন্ডনি যারে পাই এর লগে আইএলটিএস প্র্যাকটিস করি, কই একবার না একবার কামো লাগবো, আইজ অউক কাইল অউক। যাই হোক, গফর ততে ফুরাইম ভাইর ভাতিজার বাসার গুড়িত আইছি। আইয়াউ রাস্তার মাঝখানো দেখি রে ভাই কয়েকটা ছাগল, হর্ন দিতে দিতে হরইন না, কিতা করুম আর সাইড কাটি আমরা গেছি গি। ইতা অইলো গি লোকাল ছাগল, তারার আলাদা একটা পাওয়ার। তবে পাওয়ার যুদি কইন রে ভাই, মেঘরও পাওয়ার কম নায়, কয়দিন খেসা চড়ির কারণে গাং গুং একবারে ভরি গেছে। আল্লায় জানইন ইবার বন্যা দের কিনা, যুদি দে যাইতাও কানো কইন চাইন। ও আচ্ছা, আসল কথা কইছি না, ও মাতি মাতি রে বউ, ফুরাইম ভাইর ভাতিজারে আমরা গাড়িত তুলিলছি, হে উঠিয়াউ হে বেটায় মোবাইল টিপানি আরম্ভ করিলিছে, যাইতা কানো কইন চাইন। তবে আপাতত যাওয়ার ঠিকানা অইলো গিয়া পেট্রোল পাম্প। ফুরাইম ভাই কইরা গাড়ির বুলে তেল শেষ অইগেছে, ইয়া আল্লাহ, এমন এক সময় তেল শেষ অইলো, ফুরাইম ভাইরে কইলাম, "জলদি রে ভাই, তেল উল ভরিয়া রওয়ানা দেই, মাগরিবর অক্ত অইযার।" তবে আরোখান জিনিস না কইলে না অয়, আমরা মাঝে মাঝে গাড়ি উড়ি থামাইয়া আম বিতরণ করাম। ফুরাইম ভাই যেনো সুযোগ পাইরা অনো আম মানষরে দিরা। আমার দিকে যে বালা লাগের, যদিও ভিডিও করি হকলতা আপনাইন্তরে দেখাই না, দেখাইলে আবার কইবা, "আম দিরা চাইরটা আবার দেখানি লাগে নি, যাইতা কানো কইন চাইন।" হেরেদি এখান ফিলিংস আপনাইন্তর লগে শেয়ার না করি থাকতাম পাররাম না রে ভাই অকল। হঠাৎ খেয়াল করি রাস্তাত দেখি পুলিশ ভাই অকলে ডিউটি কররা। তান তানরে গিয়া কইলাম, "ভাই, আপনারা যুদি আমরার গেছ থাকি আম নেইন, খুব খুশি অইমু।" তো আমরারে খুশি করি ভাই অকলে আম নিছইন, অলান বালা লাগা কাজ করছে। তবে এক পুলিশ সদস্য যখন আমারে কইছইন, "আপনার ভিডিও আমি দেখি," তখন আমার খুব বালা লাগা কাজ করছে। আল্লায় তান তানর বালা করউক্কা। দেখতে দেখতে হাইঞ্জাবালা অইগেছে, আন্দাইর দেখি আপনারা হকলে হয়তো বা বুঝিলিরা। আইজকের ভ্লগ অতটুকুই, দেখা অইবো নতুন কুনু ভ্লগো, নতুন কুনু ভাবে। ততদিন পর্যন্ত বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।